안녕하세요. 페리얼 리입니다. 즐거운 월요일 아침입니다. 오늘은 대구 앞산에 있는 대덕승마장에서 한 주를 시작하겠습니다. 지금까지 보지 못한 특이한 장면이죠. 전기 조각기로 제법 결선된 부분을 따듬어주고 있습니다. 다행히도 백선 쪽으로 많이 파고들지 않아서 다행입니다. 소독만 잘해주면 잘 나을 것 같습니다. 저는 성마장에서 제공한 소독약을 발라주고 지속적으로 관찰과 케어를 고관들에게 당부했습니다. 잘 낫길 바랍니다. 막간을 이용해서 대덕승마장 시설을 보여드리겠습니다. 대형 야외 마장과 마방, 그리고 한 개의 대형 실내 마장과 힐링센터를 위한 소형 마장이 있습니다.
그리고 여기는 특이하게도 발 체중계가 있습니다. 장부실이 있는데요. 에어컨이 설치되어 있고 자동문이 설치되어 있습니다. 제첨 쪽에 제벽 결손이 있기 때문에 제첨에 철순을 제거하고 사이드에 두 개의 철순을 만들어 줍니다. 오랜만에 만들기 때문에 솜씨가 안 나오네요. 원래 또 잘 못 만들었어요. 철순 두 개가 보이죠? 이렇게 해서 오늘 장제를 마칩니다. 빨리 낫기를 바랍니다. 오늘 한 9마리 했더니 벌써 저녁이 되었습니다. 다음에 또 뵙겠습니다. 들어가시다.